హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ లక్ష్మీ సింతు. నేను మీ లక్ష్మి. ఈరోజు వీడియోలో చిన్నపిల్లలకి జలుబు దగ్గు ఉన్నప్పుడు చాలా చిరాకు చేస్తూ ఉంటారు, చాలా ఏడుస్తూ ఉంటారు కదా. వాళ్ళు నైట్ అంతా కూడా నిద్రపోకుండా ఏడుస్తూ ఉంటారు, మనల్ని కూడా నిద్రపోనివ్వకుండా చాలా చిరాకు చేస్తూ ఉంటారనమాట. అలాంటప్పుడు ఒక మంచి చిట్కాతో పిల్లలకి జలుబు దగ్గు తగ్గించేసుకోవచ్చు. అలాగే కఫాన్ని కూడా తగ్గించేసుకొని పిల్లలు చక్కగా హాయిగా పడుకునే విధంగా మనము చాలా తక్కువ టైంలోనే చాలా తక్కువ ఇంగ్రీడియంట్స్తో మంచి హోమ్ రెమెడీని పిల్లలకి ట్రై చేయొచ్చు అనమాట. దీనికి కావాల్సింది ఏంటంటే తమలపాకులు, వెల్లుల్లిపాయలు, అలాగే కర్పూరము, తర్వాత విక్స్ వేపర్ ఒకటి, తర్వాత నువ్వుల నూనె లేదా కొబ్బరి నూనెని తీసుకోవాలి. నేను ఇక్కడ ఒక చిన్న గిన్నెలో నువ్వుల నూనె తీసుకున్నాను, మీరు ఇక్కడ కొబ్బరి నూనె అయినా తీసుకోవచ్చు. తర్వాత స్టవ్ వెలిగించుకొని స్టవ్ పైన ఈ గిన్నెని పెట్టుకోవాలి. మంటని సిమ్లో పెట్టుకోండి. సిమ్లో పెట్టుకొని ఈ ఆయిల్ని మరిగించుకోవాలి. అందులో ఒక వెల్లుల్లిపాయని తొక్క తీసేసి కచ్చా పంచాగా దంచుకొని వేసుకొని ఈ వెల్లుల్లిపాయని ఈ నూనెలో బాగా ఉడికించుకోవాలన్నమాట. వెల్లుల్లిపాయ రెడ్ కలర్లో వచ్చేంత వరకు ఈ నూనెలో బాగా ఉడికించుకోవాలి. ఇలా వెల్లుల్లిపాయ రెడ్ కలర్లో వచ్చింది చూసారా, ఇలా ఉడికించుకోవాలన్నమాట. మనము ఎక్కువ ఆయిల్ వేస్తే ఒక 2-3 వెల్లుల్లిపాయలు వేసుకోవాలి. తక్కువ ఆయిల్ కాబట్టి నేను ఒకటి వేసుకున్నాను. ఇలా ఉడికిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని ఇందులో కర్పూరాన్ని వేసుకోవాలి. ఇక్కడ నేను 2 కర్పూరం బిళ్ళలు వేసుకున్నాను. కర్పూరం బిళ్ళలు వేసుకునేటప్పుడు స్టవ్ ఆఫ్ చేసుకోండి, లేదంటే మంట అనేది పైకి వచ్చేసి మన చెయ్యి కాలిపోతుంది అనమాట. అందుకు స్టవ్ ఆఫ్ చేసుకున్న తర్వాతనే కర్పూరం బిళ్ళలను వేసుకోండి. అప్పుడు మంచి స్మెల్ అనేది మనకి పొగ రూపంలో పైకి వస్తుంది. అలా వచ్చినప్పుడు మనము ఈ ఆయిల్ని పక్కన పెట్టేసుకొని వీటిని గోరువెచ్చగా అయ్యేటట్టుగా చేసుకొని పక్కన పెట్టుకోవాలి. గోరువెచ్చగా ఈ ఆయిల్ ఉండేటప్పుడే 3 తమలపాకులను తీసుకోండి. మనకి ఇక్కడ 3 తమలపాకులు అవసరం పడతాయి. 3 తమలపాకులు తీసుకొని గోరువెచ్చగా ఉండే ఈ ఆయిల్ని ఇలా తమలపాకుల పైన అప్లై చేసుకోవాలి. ఇలా 3 తమలపాకులకి కూడా ఆయిల్ని అప్లై చేసుకోండి. అప్లై చేసుకున్న తర్వాత బేబీ విక్స్ తీసుకోండి. బేబీ విక్స్ తీసుకొని ఈ విక్స్ని కూడా ఈ విధంగా మనము తమలపాకుల పైన అప్లై చేసుకోవాలి. కొంచెం కొంచెంగా తీసుకొని ఈ 3 తమలపాకులకి కూడా ఈ బేబీ విక్స్ని కూడా అప్లై చేసేసుకోండి. ఈ 3టికి కూడా అప్లై చేసుకొని పక్కన పెట్టేసుకోండి. తర్వాత స్టవ్ వెలిగించేసుకొని లో ఫ్లేమ్లో పెట్టుకొని దానిపైన ఒక పెనాన్ని పెట్టుకోండి. పెనం కొద్దిగా గోరువెచ్చగా అయిన తర్వాత తమలపాకుల్ని వీటిపైన పెట్టుకొని 2-3 సెకండ్లు ఉంచండి. 2-3 సెకండ్లు ఉంచితే సరిపోతుంది. అప్పుడు మనకి దీనిపైన ఉన్న ఆయిల్ అంతా కూడా పైకి ఈ విధంగా చూసావా బుడగలు బుడగల్లాగా వస్తున్నాయి కదండి. ఇలా బుడగలు దాకా వచ్చినట్టుగా ఉంచేసుకోవాలన్నమాట. ఎక్కువసేపు ఉంచకూడదు, తమలపాకులు మాడిపోతాయి. 2-3 సెకండ్స్ అలా ఉంచేసుకొని ఇలా మనకి తమలపాకుల్లో నుంచి రసం అనేది పైకి తేలుతూ వస్తుంది చూసారా. ఇలా వచ్చినప్పుడు స్టవ్ ఆఫ్ చేసుకోవాలన్నమాట. ఆఫ్ చేసుకొని గోరువెచ్చగా ఉండేటప్పుడు మీ బేబీ శరీరం పైన వీటిని వేసుకోవాలి. ఒక ఆకుని తీసేసుకొని ఇలా బేబీకి ఇలా తలపైన వేసేసుకోండి. మన పిల్లలకి ఇలా తలపైన వేసుకోవాలి. పైన చిగురు అనేది కాడలు ఎక్కువగా ఉందని అది కట్ చేస్తున్నాను. ఇలా వేసుకోండి. ఇంకొకటి తీసుకొని ఇలా ఛాతి పైన ఒకటి వేసుకోవాలన్నమాట. గుండె పైన ఒకటి వేసుకోండి. మనము ఎటువైపు అయితే ఆయిల్ని విక్స్ని అప్లై చేసుకున్నామో అటువైపు అంటేటట్టుగా వేసుకోవాలి. ఇలా ముందు వైపుకి ఒకటి వేసుకోండి. తర్వాత ఇంకొకటి వెనక వైపుకి వీపు మీద ఒకటి వేసుకోవాలన్నమాట. ఇలా కాడలు పొడగా ఉన్నాయి కాబట్టి కట్ చేస్తున్నాను చూడండి. ఇలా వీపు వైపుకి వెనకాల సైడ్కి తిప్పేసుకొని మనము ఎటువైపు అయితే ఆయిల్ని అప్లై చేసుకున్నామో విక్స్ని అప్లై చేసుకున్నామో వాటిని ఇలా వెనక వైపుకి అంటించేసుకోవాలి. పిల్లలకి ఇవి అంటించేసుకునేటప్పుడు టైట్గా ఉండే ఏదైనా సరే బట్టలు వేసుకుంటే బాగుంటుంది అనమాట. ఆకులు పడిపోకుండా ఉంటాయి. ఇలా ఆకులు అంటించేసుకున్న తర్వాత తలపైన ఇలా స్వెటర్ వేసేస్తే ఆకులు పడకుండా ఉంటాయి. ఇలా చేసేసి పిల్లల్ని పడుకుడు పెట్టేస్తే కనుక ఈ ఫ్లేవర్ వల్ల వాళ్ళకి మంచి నిద్ర అనేది వస్తుంది. ఏడవకుండా చక్కగా పడుకుంటారు. జలుబు దగ్గు కఫం కూడా వెంటనే తగ్గిపోతుంది అనమాట. చాలా యూస్ఫుల్ టిప్ అండి, చాలా బాగా పనిచేస్తుంది. మీ పిల్లలు కూడా జలుబుతో దగ్గుతో కఫంతో బాధపడుతూ ఏడుస్తూ ఉన్నట్లయితే ఈ టిప్ని తప్పకుండా ట్రై చేయండి. చాలా బాగా పనిచేస్తుంది. ఎలా పనిచేస్తుందో నాకు కమెంట్లో అయితే షేర్ చేసేయండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. ఇలాంటి మరిన్ని మంచి వీడియోస్ కోసం లక్ష్మీ సింతు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.